హలో రోజుకి కోటి మందికి పైగా వ్యూవర్షిప్ ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ ని సంప్రదించగలరు. నా పేరు ప్రసాద్ రెడ్డి అండి. మీరు చూస్తున్నది దేశీ ఆవులండి. దీని పేరు వచ్చేసి గౌరీ. ఇది కాంక్రేజ్, ఇది కూడా కాంక్రేజ్. ఇది వచ్చేసి దీని మేల్ అండి. దీని పేరు వచ్చేసి అర్జున్. ఓకే, దీని విశిష్టత గురించి తెలుసుకుందామండి. చాలామందికి తెలిసిన విషయమే, అయినా మళ్ళీ రిపీట్ చేస్తాను నేను. ఈ ఆవు పాలు వచ్చేసి A2 మిల్క్ అంటారండి. A2 A1 వచ్చేసి జెర్సీ మిల్క్. అది జనరల్గా ఇప్పుడు మనము అందరము సిటీలో ప్యాకెట్ పాలు అంటారు కదా, అన్ని మొత్తం టోటల్ జెర్సీ మిల్క్ వస్తున్నాయి. ఇవి మాత్రం రావట్లేదు. ఇది ఎందుకంటే కొన్ని తక్కువ ఇస్తాయని అభిప్రాయం ఉంటుంది. కాదండి, ఇవి కూడా బాగానే ఇస్తాయి మిల్క్. అంటే మన మంచి గోసంపద అంతా బయటి వాళ్ళు గుర్తించి కొనుక్కోవడం జరిగింది. మనం వచ్చేసి అక్కడి నుంచి మనం తెచ్చుకున్నాము. మన మంచి సంపద అక్కడ వెళ్ళిపోయింది. సంపద అంటే అదే, గోవు కూడా సంపద కిందకే వస్తుంది మనకు. దాన్ని మర్చిపోయాము. ఇప్పుడేమో సిటీలలో ముఖ్యంగా ఆవులు బేకారుగా తిరుగుతాయి, ఊర్లలోనేమో కుక్కలు బేకారుగా తిరుగుతాయి. మరి వచ్చేసి ఆవులు సిటీలో బేకారుగా తిరుగుతాయి, మామూలుగా ఊర్లలో మాత్రం పెంచుకోవడం జరుగుతుంది. అది తేడా. అంటే కుక్కలకు ఉన్న ఇంపార్టెన్స్ ఆవులకు ఇవ్వట్లేదు ఇవాళ రేపు. ఆ కుక్కల వల్ల ఏం పెద్ద మేలైతే ఏముండదండి. ఎవరైనా మనిషి వస్తే మొరుగుతాయి, కొద్దిగా సేఫ్టీ పర్పస్ తప్ప ఏముండదు. ఈ ఆవు వల్ల మొత్తం మన జీవరాశికి, భూమికి ఎంతో మేలు చేస్తుంది. దాన్ని మనం మర్చిపోయాం. ముఖ్యంగా గో సంపద అంటే ఒక్క పాలనే దృష్టికి తీసుకుంటారు అందరూ. అసలు పాలు కాదండి, ముఖ్యమైనది పేడ. ఆ పేడ వల్లనే ఇప్పుడు ఏదైతే భూసారం కానీ మనకు కావాల్సిన పంటలు కానీ కేవలం పేడ, గోమూత్రం వల్లనే మనకు లభిస్తున్నాయి ఇప్పటి వరకు. ఇప్పుడు మనకు ఎప్పుడైతే గోవులను మర్చిపోయామో అప్పటి నుంచి మనకు వ్యాధులు రావడం మొదలయ్యాయి. అంటే ఖాళీ పాలు కాదండి, ఇప్పుడు దీంతో ఆధారితంగా నడిచే వ్యవసాయంలో పండిన పంట మాత్రమే మనకు మేలు చేస్తుందండి. ముఖ్యంగా గుర్తుంచుకోవాల్సిన ప్రతి భారతీయునికి అవసరం అండి ఇది. కాబట్టి మనము ఈ ఆవుల విశిష్టత ముఖ్యంగా తెలుసుకోవాలండి. ఎప్పుడైతే మనం మార్కెట్లో ఒక మంచిదానికి గుర్తింపు వస్తే ఆ మంచి వ్యవస్థ మొదలవుతుంది. ముఖ్యంగా ఇప్పుడు మీరు పాలు కొన్నారనుకోండి, ప్యాకెట్ పాలు కొంటే ఈ జెర్సీ ఎక్కువ డెవలప్ అవుతుంది, ఆరోగ్యం మాత్రం తక్కువ డెవలప్ అవుతుంది మన శరీరంలో. కాబట్టి ఎక్కువ మటుకు మీరు దేశీ ఆవు పాలు తాగినచో మీకు దాదాపు సగం రోగాలు మీ ఒంట్లో నుంచి తరిమేయవచ్చు. అట్లనే మీరు ఈ గో ఆధారిత వ్యవసాయంలో పండిన పంటలు తినడం వల్ల కూడా మీకు సంపూర్ణ ఆరోగ్యం కలుగుతుంది. ఇప్పుడు ఈ గోవు వల్ల మనము జీవామృతం చేసుకోవచ్చు, ఘనజీవామృతం చేసుకోవచ్చు, మళ్ళా విత్తన శుద్ధి కూడా చేసుకోవచ్చు అండి దీంతో. అంటే మనం బీజామృతం తయారు చేసి నాటే ముందు విత్తన శుద్ధి చేసుకొని భూమిలో నాటడం వల్ల భూమి నుంచి సంక్రమించే ఏదైతే ఉంటాయో వైరస్ ఎఫెక్ట్ కానీ చాలా మట్టుకు రోగాలు ఇది నయం చేసుకోవడానికి బీజామృతం తోడ్పడుతుంది. అందుకని గోవు విషయంలో ప్రతిదీ మనకు ఔషధం అండి. దీంతో ఉన్న వాళ్ళకు అస్తమా కూడా పోతుంది. మళ్ళీ ఇవి ఇంతకుముందు కూడా మన ఇంట్లలో మొత్తం గోమూత్రంతో శుద్ధి చేసేవాళ్ళు. పేడతోటి ఏదైతే మనం వంట చేసే ఏరియా ఉంటుంది కదా, అది కూడా అలికేవాళ్ళు. దీనివల్ల ఏంటంటే చెడు బ్యాక్టీరియా మన ఇంట్లో లోపలికి రాదు ముఖ్యంగా. అప్పుడే మనము రోగానికి దూరంగా ఉండగలుగుతాం. ఎప్పుడైతే గోవు దూరమైందో అనేక రోగాలు మనకు రావడం జరుగుతుంది. దయచేసి కాబట్టి గోవును ప్రతి ఒక్కరూ ఆలోచించవలసిందిగా కోరుచున్నాను. హాయ్ హలో రోజుకి కోటి మందికి పైగా వ్యూవర్షిప్ ని సంపాదించుకున్న సుమన్ టీవీ నెట్వర్క్ ఇప్పుడు సరికొత్త పంతాలో అడుగు వేయబోతోంది. సుమన్ టీవీ నెట్వర్క్ ని జిల్లాల వారీగా ప్రారంభించబోతోంది. ఫ్రాంచైజీస్ కోసం ఆసక్తి కలిగిన వారు క్రింది నెంబర్ ని సంప్రదించగలరు.